나이 들수록 머리숱도 줄고 볼륨까지 꺼지니까 진짜 없어 보이더라고요. 거울 볼 때마다 우울했어요. 근데 친구가 유명하다고 이거 추천해줬는데 진짜 대박이에요. 프리미엄 임모로 만들어서 티가 전혀 안 나고 너무 자연스러운 거 있죠. 드라이기, 고데기도 사용할 수 있어요. 하루 종일 볼륨이 그대로 살아있더라고요. 진짜 머리 볼륨 하나로 인상이 확 달라지니까 요즘 자신감이 뿜뿜이에요. 여자는 나이 들면 볼륨이 생명인 거 아시죠? 제가 직접 써보고 반한 이거 궁금하신 분 댓글에 머리 남겨주세요. 후기 대박 링크 바로 보내드릴게요.